অউ যে ভাইয়াইন্তে আইজকে দুর্গা পূজাত যাইন, জিকাইন জানো বুলে, মুসলমানর পুয়া, তুমি দুর্গা পূজাত কেনে? আল্লায় তুমারে সর্বশ্রেষ্ঠ ধর্ম দিলা, সর্বশ্রেষ্ঠ নবী দিলা, তুমি দুর্গা পূজাত কেনে? যে ভাইয়াইন্তর, যে বন্ধু অকলর, হিন্দু ভাই অকলর দুর্গা পূজা, তার বেটার ধর্মে পাইছে, হে তার তারিখ পালন করুক। আমি তারে গালিও দেই না, তারে সাধুবাদও দেই না, তার ধর্মর অনুষ্ঠান হে বেটা পালন করছে, করুক। না কিতা চাও? বুলে, তে আমি নু নেতা। বুলে, নেতা অইয়া থাকলে দূর তনে তুমার নেতার নেতাগিরি তুমি দায়িত্ব পালন করিলাও। যুদি একান্ত কিচ্ছু দিতে অয়, তে তুমি তুমার দিয়া তুমার দায়িত্ব পালন করিলাও, আর বুঝাইয়া কইলাও বুলে, বাবা, আমি মুসলমান রে বা, তুমরার অনুষ্ঠানো আমি শরিক অওয়া আমার ধর্ম মতো পড়ে না। মাততা নায় চাচা। কিন্তু তাইন ইলা নায়, তাইন হনো যাইবা। সুযোগ পাইলে হনো গিয়া কিছু খাইবা, সুযোগ পাইলে হনো গিয়া বক্তব্য দিবা। আর খালি দিতা নায়, কইতে কইতে কইবা, আপনারা যে অনুষ্ঠান করেছেন, সেটা শারদীয় উৎসব করেছেন, সবার জন্য এটা উন্মুক্ত হয়ে গেছে। কইতে কইতে অতখান কই দিবা যে মনে করেন আজ থেকে ধর্ম যার যার। কউক্কা। না, ইতা কইন না আমরার দেশর নেতা কথা বলে। কইন নি? অউ যুদি কেউ কইয়া থাকইন, তে কইন জানো বুলে, তুমি মুসলমানর বাইচ্চা নায়। তুমি যেখান কইছো হউ, তার লগ ধরিয়া তুমিও হউ দলো গেছো গি। জুরে কইতে, জুরে কইন, ঠিক নি? কারণ ইখানগুলি মুসলমানর বাইচ্চার মুখে দি বার অইতো পারে না। যুদি কয় বুলে ধর্ম যার যার, উৎসব সবার, চ্যালেঞ্জ দেইন জানো বুলে, ক রে মুসলমানর পুয়া, কুন দিন তোর শবে বরাতর অনুষ্ঠানো, শবে কদরর অনুষ্ঠানো, ঈদর অনুষ্ঠানো, ওয়াজর অনুষ্ঠানো, কুন দিন কুন ধর্মর মানুষ আইছে আর বইছে আর ইজ্জত দিছে দেখো। একদিন শুক্রবারে গেছিল নি কুনু বিধর্মী মসজিদো? আইলে তো আপত্তি নাই, আমরা তারে ওয়েলকাম জানাই, আহলান সাহলান জানাই, স্বাগতম জানাই, মাতইন না? আইছে নি? আইবো নি? তে হে আইতো না, তে মুই বা কেনে, ও টুন্ডার ঘরর টুন্ডা, তুমি বা কেনে? ও কপাল পুড়া, তুমারে কুনটায় পাইছে রে? আর যাইরা তো যাইরা, হনো গিয়া মেলাই। নবীজিয়ে দোয়া ফরমাইছইন, আল্লাহ রজব শাবানো বরকত দেও আর হায়াতি জিন্দেগি রমজানুল মুবারক পর্যন্ত পৌঁছে দেও। কউক্কা, কিতা করি দেও? পৌঁছে দেও। ই মাসগুলো অইলো প্রস্তুতির মাস। কারণ অন্য হাদিসো আইছে, নবীজিয়ে ফরমাইন, "রজব শাহরুল্লাহ", রজব অইলো আল্লাহর মাস। "ওয়া শাবানু শাহরি", শাবান অইলো আমি নবীর মাস। "ওয়া রমাদানু শাহরে উম্মতি", রোজা মাস অইলো আমার উম্মতর মাস। কথা মনো থাকবো নি? এই রোজা মাস আইলে একটা উম্মতে মুহাম্মদী জীবনর গুনা মাফ করাইয়া ময়দানে ঈদগাহ তনে জান্নাতি অইয়া, নিষ্পাপ অইয়া, অলা ফিরিয়া আইবো, যেলা একটা বাইচ্চা মার পেট তনে নিষ্পাপ অবস্থায় জমিনো আয়। সুবহানাল্লাহ কইতা নায় নি? তে ই রমজানুল মুবারকর লাগি আগ তনে কিছু প্রস্তুতি নেওয়ার দরকার আছে না নাই? অউ রজব মাসো ইবাদত বন্দেগি বেশি বেশি করতা, শাবান মাসো আরো বেশি, আর রোজা মাস আইলে একেবারে মনোযোগ সহকারে এমন ভাবে ইবাদতি অইতো যে অউ মাসর ভিতরে আল্লায় আমরারে মাফ করিয়া জান্নাতি বানাই দিতো। মনো থাকবো নি কথা নাই? আল্লায় যুদি কুনুদিন সুযোগ দেইন, তে ই হাদিসর আলোকে মাতিমু। আগামী বছর মাহফিল হবে, কিছু চাঁদা প্রয়োজন। আচ্ছা, দয়া করি কউক্কা চাইন, আগামী বছর মাহফিল অইতো নি? তাইন তাইন কইছইন হবে, আপনারা কউক্কা অইতো নি? মাততা নায়। সবে কইছইন না, এর অর্থ অইলো যে না অইলেও বালা। জুরে কউক্কা, অইতো নি? অইতো অইলে কিছুর প্রয়োজন আছে নি?